เอายิง หนึ่ง สอง สาม เอาละครับ วันนี้นะครับ นักมวยของเราต่างคู่เดินเข้าหากันกลางเวที น้ำเงินต่อยซ้าย น้ำเงินต่อยขวา ไป น้ำเงินเข้ามาแทงเข่าซ้าย แทงเข่าขวา น้ำเงินต่อยซ้าย ต่อยขวา น้ำเงินเข้ามาแทงเข่าซ้าย แทงเข่าขวา น้ำเงินเข้ามาต่อยซ้าย ต่อยขวา แทงเข่าซ้าย แทงเข่าขวา น้ำเงินเข้ามา ไปเลย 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 ทีม ฟังลำเพลินแล้วมันสะเวินหัวใจ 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 สรุปว่านั่งอยู่นี่นี่ บ่ได้ถือได้เด้อซั่นน่ะ ถือ มันถือนำหมู่ เขาเจ้าถือ เขาเจ้าก็ซื้อนั่นซื้อนี่มาให้ มาถวายถวาย โอ้ ได้ถือก็หมู่ เออ ได้นำผู้นั้นแน่ ผู้นี้แน่ ก็ขอบคุณผู้อื่น ถือแต่ผู้บอกหมู่เนี่ยได้ 20 บาทเนี่ย ผู้นี้มันก็กินน้ำอยู่ ผู้อยู่ใกล้กันเนี่ย โอ้ ได้ยินว่าอายุภาษาซ้ำนี่มานะ จะร้อยบ่จะบาทแล้วมื้อนี้ 3,800 ยังว่านั่งก็จะเวอยู่นี่ เอาไปเลี้ยงแหลมถือยังบาท พ่อใหญ่แหลมบ่ถือครับ เอ้า ถือแต่เลขวิ่งเราน่ะ พี่ก็จะได้ซื้อมา 20,000 น่ะ เลขวิ่ง 500 คูณ 500 รวมลอตเตอรี่เบิด 20,000 กว่าบาทนิดๆ เดียว เบิ่งลอตเตอรี่แล้วเป็นชุดเนาะ ยังว่า โอ้ย ลำงวดนี่ลำฟรีแล้วเนาะ แต่ดอก 3-4 มื้อนี่ลำฟรี งวดหน้าซื้อสอง ซื้อหลายๆ ก็เลยไม่ งวดหน้าซื้อ 27 ฮอด 29 ฮอด 20 หมดเด้อ แม่นๆ 26 ออกแล้ว บัดนี้ 27 อย่างเดียวเลย 27 28 มันก็โพดเนาะ 25 24 26 ไม่เอานี่แหม อาเทียซื้อห้าน้อยนี่เพียงนี่มันสิ ตัวน้ำเด็กไหมเอา ห้าน้อยนี่ มันก็จะว่า แจกไพ่มาแล้วนี่ แจกไพ่มาแล้วนี่ เศร้าอยู่ บัดนี้มาเป็นแจกห้าน้อยอีก มันจะว่ามีหน่อยเบิดหน่อย มีหลายเบิดหลาย ก็แม่นเลขนี่แหละ ยังว่า หอวอย แต่ว่าฮอดมื้อเดียวบัดนี้ ฮอดมื้อก็นำอีกคือ ว่าตกแต่มื้อนี่ล่ะ เพื่อสิฮอดวันที่ 1 ก็ซื้ออีกไหมบัดนี้ ได้มา ได้ตัวไหนล่ะ ได้ตัวไหนล่ะ เออ ก็ได้ให้ลงเฟซเนาะ ผู้ใดมาบอกเจ้าพ่อเจ้าแม่นั่นไหนมาบอกข่อย ผู้ใดส่งเข้ามาอีก เศร้าส่งเด้อ สนองว่า เห็นบ่ว่า ผู้ใดส่งมาข่อยสิลบเป็นหมู่เลย สนอง เครียดหลายเนาะ บางหันคือมื้อ คือมื้อ บัดนี้หันเอาคืนเบิดแล้ว หาหกงานมานี่ หาหกอันนี้ เอาละ 2-3 มื้อใกล้มื้อเลขสิออก ส่งมาแล้ว ติ๊งหน่อง จานร้อย ติ๊งหน่อง นั่นล่ะ เขาว่าจะส่งยังแฮงพระแฮงส่งหลาย หมู่บ้านแม่กับหมู่บ้านกับหมู่เต่า ข่อยว่าไปใส่เด้ ถามแต่เฮาอยู่หั่น ได้ตัวใดน้อ มื้อนี้ได้ตัวใดน้อ แล้วมาจะมาทอดเกือบ นี่เด้อ จานร้อย คนใดมาแต่พุ่นแต่พี่ส่งเข้าไป นี่เด้อ จานร้อย พระก็มีอีกบ่ พระแฮงหลาย ว่ามันสี่รูปสี่องค์พุ่นล่ะ มีหมายเหตุบ่ ให้เบอร์โทรพร้อมสิทันทึกอะ ส่งเข้ามาไล่กันมา ไล่กันมาห่วยว่ะ แนวนี้ก็มีบ่สะดอก จดเอาตัวใดอันนี้ก็เขียน มันก็บ่หลายเนาะ เออ ผู้ละสองสามตัวส่งมาบอกเนาะ นำบิดแล้วค่าสองพี่บัดนี้ ครับ ครับ เพราะว่าเคยเอามาแล้ว มาแล้ว มาแล้ว เอา มาแล้ว เพิ่นกินข้าวง่ายแล้ว อะไรอีก ฮะ เขาจะนี่อยู่ในค่าตัวเดี๋ยวนี้ เป็นนี่อยู่ในค่าตัวเดี๋ยวนี้ ค่าตัวหยัง ค่าตัวเขาเล่นมื้อคืนนี่ ค่าตัวเล่นตลกไง ย่างขึ้นไปปิดไอ้เตะเขาสองสามเทื่อเถอะ เอายังก็ให้ตัว ให้มันแล้ว ฮะ ให้มันแล้วโลด เฮ้ย ค่าอยากได้ค่าตัว แต่ว่ามันคนละแนว มันคือหมู่เด้ โอ้ นั่น เนี่ย เล่นซ้ำนี่แม่อยากถามเอาค่าตัวแล้วแม่ คันสั้นมื้อแลงให้เปลี่ยนซะเด้อ มื้อแลงสิเปลี่ยนนักมวย อุ้ย นั่นเด้ มาแล้ว เว้าหยังบ่ได้ มาแล้ว 50 บาทแม่ นั่นเด้ บัญชีก็ถือ ได้แล้วนี่ นั่นแม่ บัญชีก็ถือมาแล้วนี่ เดี๋ยวมีภาพสันปี เบิ่งให้พ่อใหญ่ลี่ เบิ่งค่าตัว จิตใจตัวไหนก่อน ฮะ หมายถึงจังไหน นักมวยนี่มื้อคืนนี่ เอาให้เราจัก 50 บาทซะไปค่าตัว เอาเห็นด้วย สมมาพระควร มีคนหัวไห้บ่ล่ะ เว้าสู่ฟัง จักว่า หน้าเขาก็แน่บ่เห็นมันอยู่ไกลไหม อุตส่าห์เฮ็ด แล้วเตะเป็นบ่สั่น อุตส่าห์เฮ็ดหน้าเหี่ยวอยู่เทิงเวทีแม่ คนจักสิเห็นบ่เห็นมันไกลบัดนี้ เออ เออ มาจนได้ทวงเอา โอ้ย พ่อใหญ่ลี่เด้อ นี่พ่อใหญ่ลี่เด้อ ซั่นดอกว่า โอ้ เดี๋ยวบอกไม่บ่ บอกไม่บ่ พ่อใหญ่ลี่อุตส่าห์ส่งเขาประกวดเด้ แม่น แม่น พ่อใหญ่ลี่เด้อ ซั่นดอก เออ ว่าจะฟ้าวทาครีมเด้อพ่อ ซั่นดอกว่า นี่ฟ้าวทาครีมเลยเด้อ อุ้ย มาโคตรแต่ทาครีมไหน บ่ธรรมดาได้ขึ้นไปมื้อคืน คือจังสิ คือจังนั่นจังสิ ขึ้นเนี่ย ฮะ คือจังคนเป็นไข้ 100 องศานี่ล่ะ แม่น เป็น โอ้ ว่านักมวยผู้นี้ขาดมาคักเลยว่ะ โจกคือว่าถีบไปบ่ดี เจ็บเอว ถีบวะ เออ คัน 50 บาท มันมาบอกจุดมันเนาะ เออ ก็ใส่คนนี้เนาะ เขาถีบเขาพี่ถีบ เออ มันว่าโจกคือบ่ถีบข่อยพี่จังเลย กูบ่บอกกูเนาะ พ่อแหลม เฮาสิจ่ายจักบาทดี อ๋อ เฮาสิจ่าย จะบอกแฮง จะบอกแฮง เฮาสิจ่ายจักบาทดี อันนั้นจะ มีคนหัวบ่ทำไม จัก 300 เนี่ย ฮะ 300 ฮะ หาจัก 300 หางเคียงเขาเต้นเบิดเคืน เขาก็ได้ 300-400 เด้ อ๋อ บทบาทเนาะ ฮะ บทบาท บทบาทบ่ ค่าบทบาท โอ้ สมมาพาควรบ่ซั่นน่ะ เออ พระพุทธพระธรรมพระสงฆ์บ่ดี โอ้ เอาสมไว้ บ่ บ่เสียหลายดอก บ่ เอาซ้ำเนี่ย ยังมาบอก เอาก็ซ้ำนั่นน่ะ เสนอมา ก็จัดให้เนาะ โอ้ ความหมายว่าแม่น รู้จักแล้ว รู้จักอยู่ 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 บ่แม่นหยังเด้พี่น้อง เพิ่นความหมายเพิ่น เพิ่นสิชวนกันฟ้าวไป บ่แม่นดอก บ่แม่นดอก เพิ่นคือความหมายเพิ่นสิชวนกันฟ้าวไปบั้งไฟนะ ทำตามมาถามมา นี่ เพิ่นสิชวนกัน เออ โอ้ เพิ่นแล้ว บ่บอกกับฮู้ดอก บ่ สิไปบ้านไหนวะนี่ เพิ่นน่ะ เห็นชวนกันอยู่ มี ทำตามมา เขาค่าตัวนำบอส เพิ่นสิฟ้าวไปจุดบั้งไฟเด้นี่ ไปแปรงฟันมันสิสวย นั่น เพิ่นว่าแล้วเจ้าว่า เอาเห็ดละโงกอยู่ทางไหน ผู้ตัวบ่ไปซื้อเห็ดบ่ได้พัน ว้าย มันถูกตัวละ 200 อะ เขายังไปรอถ่ายอยู่ไหม มีแผน มีฟ้าวใส่กันมา โอ้ จุดบั้งไฟแม่ชวนกันเด้ โอ้ มีแผน เสียเงินไปจุดบั้งไฟ ก็เลยมาเบิกค่าตัว โอ้ จะบอกมายืนเต็มบักหอยคันอยู่อะ ค่าครีม คือเป็นจุดที่จะเต็มบักหอยคัน สิเป็นค่า โอ้ ได้ครีมกันแดดไว้ สิไปจุดบั้งไฟ อย่างเดียว เพราะว่ามันเต็มบักหอยคันเนาะ เป็นเต็มอยู่เนาะ ไปยังนี่ไหม ชวนกันแล้วนี่ ว่าไม่ใช่นี่ สิชวนกันฟ้าวไปจุดบั้งไฟไหม สิไปจุดบั้งไฟเขารู้แล้ว เราบ่ย่านเขาเจ้าทับทุบหำติ เว้ย บ่ได้บีบหำ เอามีหาอยู่นี่ เพิ่นว่าเพิ่นรอดแล้ว มีหาอยู่ มีหาอยู่ หาได้ เอากะหาดิ 526 มาดิ เอากะหากับมีหาอยู่ วิ่งหากะถึงมันพวกเรานี่ล่ะ ผมเห็นหนูถึงว่าเขาบอกสองตัวใช่ไหม เออ กะมีหาอยู่ มี 526 ก็ เออ บอกวิ่งหา สองยังสิโอเค ได้อยู่เลย เอาได้ อ่ะ อนุโลมอายุ พอแล้วก็วิ่งหา สิวิ่งหากันซื้อกันได้ เอาแล้วแต่หำแล้วดอก บ่เป็นหยังดอกจ้ะ บ่ เขาต้องหยิบหน่อย ๆ บ่ได้ เป็นยังไงบอกว่า เป็นหยังเราคือใส่เหตุผลนี่บ่นะ เป็นหยังก็ต้องให้บีบหำ หำเราบ่มีก็ไป โอ้ย เป็นยังไงวะ เป็นยังไงวะ กินหยังอ่ะ กินหยังวะ กินหยังนั่นน่ะ กินหยังแปรงฟัน เอา มันสิกินดูแต่ว่ากิน เอา บัดนี้มันอยู่นี่รถ มันได้ยินแล้วว่ะ ไปแล้วรถนี้เหรอ เครียดว่าบ่ได้ค่าตัว ฟ้าวคักนี่นี่ ฟ้าวไปจุดบั้งไฟแล้วนี่นี่ ซื้อ ไปแกง ไปแกง กินอยู่บ่ โลละ 200 นี่เอาจัก 3 โล โอ้ย จะฟังไอ้ซื้อให้ดอก หมู่บ้านมันบ่ได้ผ่านนี่ อ๋อ สีธาตุไหม สีใดก็ซ่างมันจะมี เอาอยู่บ่ คันเห็นสิ ละโงกเหลืองเด้อ บอกว่าคัน 200 เอาสาม นั่นล่ะ เห็ดละโงกเหลืองเด้อ เอาเห็ดละโงกขาวเด้อ ขาวทั้งเหลืองผสมกัน บ่ขาวมันบ่แซ่บ แน่ เขาเบียร์ เขาเบียร์กับย้อนพักอันนี้ละโงกขาวเด้ มันนั่น มันเป็นมูลๆนะแม่ แม่คือเห็ดหนังวะเนี่ย กินได้ล่ะแม่ เบิ่งขามันก็ได้เด้อล่ะ เอาเห็ดละโงกเหลือง เห็ดละโงกเหลืองดอกตูมมันน่ะ อย่าเอาดอกบาน ดอกบานที่ข้างล่างมันมุน เอาดอกตูมอย่างเดียว เอาที่เจ้าไปซื้อแล้วเด้อ เห็ดละโงกเหลืองดอกตูม มาย่านไปซื้อมาผิด ขาวอย่าเอา เด้อตลาดสีธาตุ มันบ่แซ่บขาว ว่าได้ผมลงคลิปเลย เห็ดละโงก เห็ดเผาะ ปลาเบือมื้อนี่ บ่เห็ดเผาะก็เอามา จานละ 50 บาท ปลายังบ่ ปลาขะแยง โลละ 500 พะนะเห็ดเผาะนี่ โอ้ย จะไปซื้อให้ซื้อยังบ่ ไม่ใช่แล้วมันได้ซื้อเมื่อวานนี่ดิ เห็ดเผาะ 400 ให้ซื้อยังบ่เอาเลย บ่มัก นี่แหละผมซื้อว่า 100 หนึ่ง 20,000 แล้วเห็ดเผาะ 100 หนึ่ง เห็ดเผาะราคา 20,000 แม่ อย่างเห็ดเผาะวานนี่ 20,000 มื้อนี้มันสิซื้อมาหน่อยใส่น้ำบักหลายติ มื้อนี้เว้ากันเป็นกัน แล้วไปแกงใส่หม้อหนึ่งดิ เว้ากันเป็นกัน เจ้าเอาเห็ดเผิ่งไปแลกกันกับหนู กับหนูข่อย กับแมงกอกก็ได้ ว่าแมงกอก หาแมงกอก เอามากินน้ำแหน่แมงกอกแม่ เจ้าไปเอาแต่ของผมมา บ่ได้หลาย อยู่ป่าอยู่โขงแม่ เนี่ยนี่ข่อย เอามากินน้ำแหน่ฝัง เอาก่อน เอาสิ เอาสิ ถ้าไม่แมงกอก ผมซื้อเห็ดละโงกไปฝาก แมงกอกโลละ 500 เอาก็แล้วแต่แมงกอกก็ซื้อ ปานนั้นบ่เลย ครับ อยู่อัน อยู่พัทยาโลละ 700 ไปพักบ้านเฮาใช่ไหม ไปเข้าบ้าน เข้าบ้านก็เอาเขาลงเด้อนี่ บอกอีปอ ตัวไปเบิ่งนำเขา เอาให้เขาเอาเข้าบ้าน เอาเข้าลงจัดการไปเลย ใส่ในห้องไว้ กุญแจอยู่ใส่กุญแจเขา กุญแจอยู่นำผมนี่แหละ เออ สอบเบิ่งทางใต้ว่าละแม่บ่หมดกิน เอามื้อนี้ก็ที่แรกว่าสิไปพักผ่อนบ้านนะ ก็สิว่าไปพัก พักบ้านเฮาแล้วว่า บ้านเฮา เข้าบ้านเฮา ไปพุ่นเฮาก็สิได้ไปบำรุงคือเก่า มันผ่านอยู่ มันผ่านบ้านแม่ เพราะเฮาก็สิได้ไปบำรุงสถานที่ พักผ่อนพี่ปอ อุ้ย คนอย่างนี้ก็จะ ขอบคุณทุกการรับชม ขอบคุณทุกการติดตาม เบิ่งแล้ว ม่วนแล้ว กะอย่าอยู่ซื่อๆ กรุณากดติดตาม กดซับสไครบ์ให้นำแน่เด้อพี่น้อง